హాయ్ ఫ్రెండ్స్, హౌ ఆర్ యూ? ఎలా ఉన్నారండి? మేమైతే బాగున్నామండి. మీరు కూడా బాగుండాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను ఫ్రెండ్స్, నా వీడియో కనుక నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మీరిచ్చే సపోర్టింగ్ నాకు చాలా యూస్ఫుల్గా ఉంటుందండి, చాలా ఉపయోగంగా ఉంటుంది. ఫ్రెండ్స్, ఈరోజు నేను ఒక చిన్న టాపిక్తో మీ దగ్గరకు వస్తున్నాను. ఆ టాపిక్ ఏమిటంటే, మార్కెట్లో దొరికే రైస్, మనము తినే రైస్ ఏవి బెస్ట్ క్వాలిటీకి ఉండే గుణగణాలు, వాటి వల్ల ఎలా ఉంటాయి, ఆ రైసుని మనము ఒక్కసారి చూస్తే అవి ఏ రకము ఎలా ఉన్నాయో ఒకసారి మనము ఈజీగా ఐడెంటిఫై చేయవచ్చు. బెస్ట్ క్వాలిటీకి గుణగణాలు అవి ఏమిటంటే ఫ్రెండ్స్, ఈ రైస్ నేను కూడా అప్పుడప్పుడు వండుతూ ఉంటాను. దానివల్ల నాకు దీని మీద చాలా ఎఫర్ట్ పెట్టి నేను చెప్పగలుగుతున్నాను. ఫ్రెండ్స్, అది ఎలాగంటే, రైస్ గనక మనం వండినప్పుడు అవి రైస్ మెత్తగా ఉండటం మరలా ఈవినింగ్ కల్లా మరి జిగటగా మెత్తగా అయిపోవటం, రైసులో ఉన్న మెతుకులు కలిసిపోయి ముద్దగా అయిపోవటం, మరలా అవి ఒక్కొక్కసారి మధ్యాహ్నానికి కొంచెం నీరు గారినట్టు మెత్తగా ఉండడం వలన వాటిని డైరెక్ట్గా మనం ఐడెంటిఫై చేయొచ్చు. అవి మిక్సింగ్ నాసిరకం రైస్గా పరిగణించవచ్చు. అవి మనకి మిక్సింగ్ రైస్ అన్నమాట. అన్ని రకాల రైస్ దాంట్లో కలిసి ఉంటాయి. దానివల్ల ఆ మెతుక్కలు రైస్ అనేవి విడివిడిగా ఉండవు, మొత్తం కలిపి ఉంటాయి. ఫ్రెండ్స్, గత 10 years నుంచి నేను రైస్ బ్యాగులు తెస్తా ఉంటున్నాను, వెరిఫై చేస్తూ ఉంటున్నా, కానీ ఇవి చాలా మిక్సింగ్ అయ్యి వస్తున్నాయి. అసలు ఏవి మంచివి ఏవి చెడ్డవు కనీసం కూడా ఐడెంటిఫై చేయలేకపోతున్నాం. కానీ ఇక గత ఒక 5 months నుంచి నేను వాడుతున్నాను శ్రీ లలిత బ్రాండ్. ఈ లలిత బ్రాండ్ రైస్ అయితే చక్కగా రైస్ కూడా చక్కగా విడివిడిగా ఉంటుంది, మిక్సింగ్ అవ్వట్లేదు, మెత్తగా అవ్వట్లేదు, చక్కగా దేనికి దానికి విడివిడిగా రైస్ ఉంటుంది. మెతుకులు కూడా చక్కగా సపరేట్గా ఉన్నట్టు ఉంటున్నాయి. చాలా బాగుంటుందండి. ఇది నేను ఏదో కావాలని చెప్పట్లేదు ఫ్రెండ్స్. నేను గత 10 years నుంచి వాడినవి కూడా అవి చాలా మిక్సింగ్ అయ్యి వస్తున్నాయి. కానీ లాస్ట్ 5 months నుంచి నేను ఈ శ్రీ లలిత బ్రాండ్ రైస్ వాడుతున్నాను. ఇవి చాలా యూస్ఫుల్గా ఉంటుంది. మీరు కూడా ఒకసారి ట్రై చేయండి. మీకు కూడా తినేటప్పుడు కూడా చాలా హాయిగా సంతృప్తిగా ఉంటుంది. ఒకసారి మీరు కూడా ట్రై చేయండి ఫ్రెండ్స్.
చూడండి ఒకసారి రైస్ మీకు చూపిస్తాను. చూడండి చక్కగా పొడి పొడిగా ఉన్నవి. ఈ కంపెనీ పేరు కూడా చూడండి, శ్రీ లలిత ఎంటర్ప్రైజెస్ ఇండస్ట్రీస్ ప్రైవేట్ లిమిటెడ్. ఇది బాగా చక్కగా పాపులర్ అయిందండి. మంచి చక్కగా రైస్ కూడా బాగా, మెతుకులు కూడా విడివిడిగా ఉంటున్నవి. దీంట్లో ఏ విధమైన డౌట్ లేదు ఫ్రెండ్స్. ఒక్కసారి వాడి చూడండి, మీకు తెలుస్తుంది దానివల్ల యూజ్. థ్యాంక్ యూ ఫ్రెండ్స్. నా వీడియో కనుక నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంకింగ్ యూ.